అగ్రికల్చర్ ల్యాండ్ అమ్మకానికి వచ్చిందండి. గజ్వేల్, ప్రజ్ఞాపూర్, సిద్దిపేట్ కొండపోచమ్మ టెంపుల్ దగ్గర ల్యాండ్ అమ్మకానికి వచ్చింది. అంతాయగూడెం విలేజ్ 10 ఎకరాలు ఉంటుందండి. తక్కువ రేటు చెప్తున్నాడు. అసలు 10 ఎకరాలు అంటే 10 ఎకరాలు కావాలని ఏం లేదు. మీకు 2 ఎకరాలు ఆట 2 ఎకరాలు ఇస్తారు. ఇదంతా ల్యాండ్ చూడండి, మొత్తం ప్లేన్గా ఉంటుంది. ఇప్పుడు పంటలు ఏమీ వేయలేదు. ఇక్కడ పక్కకు పంట వేసినది కూడా కడీలు వేసిన చూడండి, బౌండరీ వేసినది కూడా అమ్మడానికి వచ్చింది. అది 2 ఎకరాలు. ఇది ఖాళీగా ఉన్నది మొత్తం 10 ఎకరాలు. 10 ఎకరాల భూమి. అంతాయగూడెము కొండపోచమ్మ టెంపుల్కు వాకేబుల్ డిస్టెన్స్ అంటే మనకు 3 కిలోమీటర్ 4 కిలోమీటర్ ఉంటుంది అంతే. కొండపోచమ్మ టెంపుల్కు నీకు మనము ఏదన్నా వెంచర్ చేసుకుంటే మాత్రం ఈజీగా పోతుందండి. వెంచర్ చేసుకోవచ్చు. 10 ఎకరాలు మెయిన్ రోడ్డుకు ఒక 10 ఎకరాల ల్యాండ్ వేరే అవుతుంది. ఆ ల్యాండ్ తర్వాత ఈ ల్యాండ్కు 10 ఎకరాలు ఇది అమ్మకానికి వచ్చింది. అదేమో వేరే అతను తీసుకున్నాడు. మెయిన్ రోడ్కున్న బిట్టు, ఇది రెండో బిట్టు. ఇక్కడ కనబడే పౌల్ట్రీ ఫామ్లు ఉన్నాయి, గెస్ట్ హౌస్లు ఉన్నాయి, అన్నీ ఉన్నాయండి ఇక్కడ. అక్కడ ముందు అదే గెస్ట్ అది ఫాము, కోళ్ళ ఫాము ఎంత చూడండి. కడీలు వేసింది బౌండరీ వేసిందేమో 2 ఎకరాలు సపరేటు. మొత్తం మనకి ఎంత తక్కువ రేట్ అంటే తక్కువ రేట్ చెప్తున్నాడు. 30 లక్షలు చెప్తున్నాడండి. 30 లక్షలు. ఇది బౌండరీ వేసింది చూడండి, ట్రాన్స్ఫార్మర్ ఉంది, దాంట్లో గెస్ట్ హౌస్ ఉంది. మంచి భూములు అమ్మకానికి వచ్చినాయి. ఒక్కసారి కావాలంటే మాత్రం మమ్మల్ని సంప్రదించండి. కొండపోచమ్మకు దగ్గరలో ఇంత తక్కువ రావడము ఇంతవరకు ఎవరికి చెప్పలేదు. ఇది రైతులు బయట పెట్టలేదు. మన ఛానల్ ద్వారానే ప్రమోట్ చేపిస్తున్నారు, మన ఛానల్ ద్వారా. అందుకనే కొండపోచమ్మ టెంపుల్ది ఆ గుట్టలు చూడండి, అవి కొండపోచమ్మ టెంపుల్ గుట్టలండి. గుట్టలకు వాకేబుల్ డిస్టెన్స్లో ఉంటుంది. అక్కడ గుట్ట పక్క ఉంటే మొత్తం అన్ని వెంచాలని. ఇక్కడ కూడా వెంచర్ చేసుకుంటే అమ్మకానికి పోతుంది. మా ఛానల్ మాత్రం ఏబీకే బిల్డర్స్ ఛానల్ను సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసి మమ్మల్ని ఎంకరేజ్ చేయండి. మీ ల్యాండ్ అమ్మాలన్నా కొనాలన్నా మమ్మల్ని సంప్రదించండి, లేదా వీడియో తీసి పెట్టండి. ఫ్రీగా అడ్వర్టైజ్మెంట్ చేస్తాను. ఇదంతా దీనికి ఇప్పుడు ఈ ల్యాండ్కి వచ్చేసి దారి. ఇక్కడ ఈ కడీల నుండి మాత్రం వేరే అవుతుంది. అక్కడ షెడ్ వేసుకుని చూడండి. ఆ షెడ్డు